客語能力綜合級認證口說測驗，分為朗讀測驗、口語表達同華語轉換客語三種題型。首先，𠊎俚來看口語測驗、朗讀測驗个部分。第一類係韻文朗讀。愛記得哦，𠊎俚愛理解每一隻客語漢字，一隻字，一隻音，讀字音，毋係讀佢个字義。比論講，新做雕籠畜畫眉，畫眉畜孫飛走去，手擐雕籠溜雕轉，溜雕毋轉枉心機。這時𠊎俚就愛注意到，𠊎俚莫讀新做雕籠養畫眉，手提雕籠喊雕轉，因為畜畫眉是用畜畫眉。擐雕籠，它沒有寫提雕籠。溜雕轉，它不是寫含鳥轉。所以這個時候，我們看到麼个漢字，𠊎俚就愛照等佢个字來讀出佢个字音，毋係讀佢个意思哦。